వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే అన్న. నమస్తే అన్న. ఏం పేరు సార్ మీ పేరు? నవీన్ అన్న. ఎక్కడ నుండి వచ్చారు సార్ మీరు? మల్లాపూర్, ఎన్టీఆర్ నగర్. మల్లాపూర్. మా షాప్ మీకు ఎన్ని సంవత్సరాలు తెలుసు? 10 years నుండి తెలుసా? 10 సంవత్సరాలు నుండి తెలుసు. ఏదన్నా ఇక్కడనే ఉంటావు? ఇక్కడ నుండి తీసుకున్నాం. ఈ ఆఫర్ మీకు ఎట్లా తెలుసు సార్? ఇన్స్టాగ్రామ్ లో చూసినాను. ఇన్స్టాగ్రామ్ ఏం చూసారు సార్ మీరు? 6 గిఫ్ట్లు ఇస్తారు అని చెప్పేసి చూసి వచ్చేసినాను. ఏదైతే ఇన్స్టాగ్రామ్ వచ్చిన ఎన్ని రోజులు బట్టి ఫాలో అవుతున్నారు సార్ మమ్మల్ని? 3 months నుంచి ఫాలో అవుతున్నా. ఓకే సార్, ఇది క్యాష్ లో తీసుకున్నారు. ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినామో 6 గిఫ్ట్లు ఇస్తున్నా. ఒకటి పౌచ్, గ్లాస్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ వాచ్, ఈ ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? ఓకే. హ్యాపీయా? హ్యాపీ అన్న. మేము కూడా హ్యాపీగా అంటే ఒక 2 కస్టమర్ పంపించాలి సార్. ఓకే అన్న. ఓకే సార్, థ్యాంక్ యూ. ఓకే అన్న.